កម្ពុជាបានដឹងថារដ្ឋាភិបាលក្រុងហាណូយបានប្រកាសគាំទ្ររដ្ឋាភិបាលក្រុងភ្នំពេញក្នុងការដឹកនាំកិច្ចការរបស់អាស៊ានលើបញ្ហាជម្លោះមីយ៉ាន់ម៉ានៅចំពោះមុខនៃការខ្វែងគំនិតគ្នាក្នុងចំណោមរដ្ឋសមាជិកអាស៊ានលើអភិក្រមរបស់អង្គការថ្នាក់តំបន់នេះទៅលើជម្លោះនេះ ការនេះនាំឲ្យអ្នកវិភាគមើលឃើញថាវាជាការយកចិត្តកម្ពុជាដើម្បីរក្សាមិត្តភាពនិងការទាញយកការគាំទ្រពាក់ព័ន្ធរឿងសមុទ្រចិនខាងត្បូងស្របពេលកម្ពុជាធ្វើជាប្រធានអាស៊ានប្តូរវេន ទំព័រ Facebook ផ្លូវការរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានរៀបរាប់ពីជំនួបរវាងរូបលោកនិងរដ្ឋមន្ត្រីការបរទេសវៀតណាមលោកប៊ុយថាញ់សឿនស្ថិតក្នុងរាជធានីភ្នំពេញកាលពីថ្ងៃប្រហ័សថាតេតឹងទៅនឹងដំណើរការបំពេញទស្សនកិច្ចទៅកាន់ប្រទេសមីយ៉ាន់ម៉ានាពេលកន្លងនេះអាដាមប៊ុយថាញ់សឿនបានអបអរសាទរចំពោះដំណើរបំពេញទស្សនកិច្ចរបស់សម្តេចតេជោទៅកាន់ប្រទេសមីយ៉ាន់ម៉ា ឯកឧត្តមចាត់ទុកថាទស្សនកិច្ចនេះគឺមានសារៈសំខាន់សម្រាប់ការងារអាស៊ានហើយឯកឧត្តមមានការគាំទ្រចំពោះសកម្មភាពដែលសម្តេចតេជោបានចូលរួមចំណែកជួយដល់មីយ៉ាន់ម៉ានោះដោយឡែកលោកហ៊ុនសែនដែលជាប្រធានប្តូរវេនអាស៊ានឆ្នាំ2022នេះនៅតែបន្តលើកឡើងថានៅមានការងារជាច្រើនទៀតដែលអាស៊ានត្រូវយកមកធ្វើខណៈអាស៊ានមិនមែនជាចំណាត់ខ្មាំងនៃមីយ៉ាន់ម៉ាឡើយ លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានបង្ហោះសារលើគណៈនៃ Facebook របស់ខ្លួនថាអាស៊ានមានការងារធ្វើជាច្រើនទៀតមិនមែនមានតែរឿងមីយ៉ាន់ម៉ានោះទេអាស៊ានមិនមែនជាចំណាត់ខ្មាំងនៃមីយ៉ាន់ម៉ាឡើយតែយើងនៅតែបន្តខិតខំជួយដល់មីយ៉ាន់ម៉ាតែការងារដែលអាស៊ានត្រូវធ្វើគឺមានជាច្រើនទៀត កាលពីថ្ងៃទី7ខែមករាឆ្នាំ2022លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានទៅជួបមេដឹកនាំយោធាមីយ៉ាន់ម៉ាបន្ទាប់ពីរបបយោធាភូមាបានធ្វើរដ្ឋប្រហារទម្លាក់រដ្ឋាភិបាលស៊ីវិលកាលពីដើមឆ្នាំ2021ហើយលោកក៏បានបង្ហាញជំហរចង់នាំមេដឹកនាំរបបសឹកចូលប្រជុំអាស៊ានវិញផងដែរជំហរនេះហាក់បានរងការជំទាស់ពីបណ្ដារដ្ឋសមាជិកមួយចំនួន លោកវ៉ាន់ប៊ុនណាអ្នកស្រាវជ្រាវនៅវិទ្យាស្ថានខ្មែរសម្រាប់សហប្រតិបត្តិការនិងសន្តិភាពមើលឃើញថាការប្រកាសគាំទ្ររបស់វៀតណាមនេះគឺដោយសារតែប្រទេសវៀតណាមព្យាយាមយកចិត្តកម្ពុជាស្របពេលដែលកម្ពុជាមានទំនោរងាកទៅចិននិងព្យាយាមងាកចេញពីឥទ្ធិពលរបស់ខ្លួនម្យ៉ាងវិញទៀតគោលនយោបាយយូរអង្វែងរបស់វៀតណាមមើលឃើញថាកម្ពុជាជាដែនឥទ្ធិពលដ៏សំខាន់របស់ខ្លួននៅក្នុងភូមិសាស្ត្រនយោបាយតំបន់ឥណ្ឌូចិនដើម
cha nị bà tam lục văn bồn na lục lại tha trong trong là bị tụt tụt ở tập pol ở chấn mùi chấm nước chấn ở Việt Nam cho thấy cao thà chi nhưng mà cũng rất là tập pol bóc luôn nó không là được bọn anh đuôi chấn chẳng thấy cao mà chi chi cao thà tập pol là một chế đầu tay đã sao tập mẹ tập đông là ở hay trong trong Việt Nam thôi còn tôi còn dùng bài bọc cam chi lộ cái lượng tập lọt sai vật không biết được bạn lúc lại mình top rap video ấy tha những cái trong trong Việt Nam cái trong số đa tập mẹ tập đông cam chi là ở lâu với còn lại chỉ mới những cái nặng ហើយដែលកសុំកោគឺតេតតងនឹងឲ្យមានចំនួនរបៀនកូនជារដ្ឋត្រីហ៊ុនសែននេះជាមួយនឹងមានដំណងកំពូលកំពូលរបស់វៀតណាមនឹងសរបខែងជួយឃើញថាវៀតណាមដូចជាកម្ពុជានឹងព្យាយាមបង្ហាញឲ្យតំណាងដំណងល្អក៏ប៉ុន្តែកម្ពុជាក្នុងន័យនឹងគឺព្យាយាមចាប់តាំងវៀតណាមផងចាប់តាំងចិនផងធ្វើមិនឲ្យតយកាអរវិងអំណាចទៅពេលថ្មីៗនឹងលោកសង្កត់ធ្ងន់ថាកម្ពុជាត្រូវតែពង្រឹងទុននីតិរបស់ខ្លួនដើម្បីដោះស្រាយបញ្ហាទាំង
trai Hun Sen tới Prateh Myanmar đã cướp rừng đại robot Yuthianu. Lúc Pai Sipan, nẹ nôm bị rệt rõ thập bị bát, rạp VOA thá, chung hờ đại Việt Nam quan trọng Campuchia, bẹp bóng Prateh Myanmar ní, cứ đòi xa tại ca gia chất tục đại robot Campuchia, khả năng ca bằng chọc ẩm phư hăng xa nơi phùm mìa. Hai tiệm tên chung lúc xa một chân kháng thứ 4, lúc thá, Campuchia khả năng xích khả năng ca xâm rạch tì. Việt Nam bán bằng hai chấm hồ, thế này quan trọng ca phân phái, rồi bỏ xâm phòng ba chữ chú, các đối chí Campuchia không ca cho chất tức đã, thì xâm lịch hiếp, dự chất tức đã, thì ca bằng chọc, ông phương hẳn xa nằm phụ nghị. Hới chờ chấm hồ, rồi bỏ á riêng, hãy khắp bôi đi dây ông phì, viên chờ chung xâm một chân gắn thấp bố. Cứ bật hiên, rồi bỏ lại tập á riêng, cứ ập miền, hôm nay chúng ta phải chọn ổ dạng bạch thông tế. Và phần tái tôi chỉ rằng là Phật Thiên Á Diên đang dịp chấm nơi ca robot, nơi cọng rất tập bạc này tầm nọt xa rai robot tại vì bắt chung xa mất chân khẳng tổ bộ tam là dạng về tí ca cơ chế chân này. Lúc bình chạy thá, Phật Thế Campuchia cứ tăng tài bài cô nội dụ bài mật chất kháng lỡ nâng cô ca sân tế xa hạ vị trí miễn chỉ mùi bản đạo Phật Thế tiền ớ đòi cổ rục khả nê tờ vinh tờ mớt nâng mình luộc chốc tây khả nông Phật Thế Nam mối nội tê.
BOA មិនទាន់អាចទទួលបានការឆ្លើយតបតាមសារអ៊ីមែលពីស្ថានទូតវៀតណាមប្រចាំកម្ពុជាបាននៅឡើយទេ អ្នកវិភាគនយោបាយលោកសេងសារីក៏មើលឃើញដំណើរទស្សនកិច្ចរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនទៅមីយ៉ាន់ម៉ានេះមានមតិពីរផ្ទុយគ្នាដោយមតិខ្លះគាំទ្រនិងមតិខ្លះរិះគន់ខ្លាំងៗប៉ុន្តែលោកថាបញ្ហាមីយ៉ាន់ម៉ានេះគឺជាកិច្ចការមួយដ៏ធំដែលសមាជិកអាស៊ានគួរតែយកមកជជែកគ្នារកដំណោះស្រាយជៀសជាងការស្ដីបន្ទោសនិងយកតែភាពអាត្មានិយមរៀងៗខ្លួនម្យ៉ាងទៀតអាស៊ានត្រូវតែផ្ដល់តម្លៃឲ្យស្មើមុខគ្
chia bánh hà môi đài phù ôi à diễn bạch bạ tê. Bánh hà phù mía trâu tại miền nó xa hay ta mà xô bài nà môi cứ cua tại chê khí nè nông cầm rạch tầm bọn. Nơi chăm phù mô ca khu vành cầm nật khí nế, nông chăm nam bàn đà rọt chia xa mà chắc à diễn ní, liêm phliếm, cách bà chôm rọt môn trái ca bò rạch tê à diễn, nơi xìa mà riếp, trời bàn lực bếl, đại ca khó khăn mệnh bàn riếp chăm bà chôm ní, nông tự đo ca bùn dịp bếl, bà thắp trá, tài tăng lục prạ sô khôn, rọt môn trái ca bò rạch tê Campuchia, thươi chìa bà sạch thamay, rồi bọc bà thiên à diễn, lưu bánh hà phù mía phong đài. Rê ca bì rê